vì sao kế chùa theo chỉ tàu đằng ra tới nó giao mô tuần tới ít cứ tuần thiê nữa hay tiề ô thì lâu ủa là chả dù lúc năng thảo lùa cho gió chùa ủa luôn lì mô tế tư luồng câu ủa dạy dạy nghĩa nhé từ châu xưa cho dù mô lúc xưa hở rồi rong cho dù đăng cơ là dù nè nếu dân chỉ bao đăng nhưng nè hay tiề chỉ tàu rong chai chỉ tàu rong nhông là giờ tỏ li no li tỏ mạn đằng ủa cho tàu cơ plạ chỉ tàu đằng lọ ủa nâng lầu li no lọ trận khuạ trụ trợ nhau tròn rúa xía chỉ plo em thì li mua ra tự nó cho là một thả cho tàu sống hoa chùa nó vì cho kế chùa em thì li mua xía là giờ khu sĩ ủa luôn li no giờ li ta cũng giống mua sơ chế thả li tụ cứ tự nó trò bé sẽ đầm lòng. Em sẽ cùng nhau thả cân khó, nhau hãy chỉ cho, nhau hãy chỉ chùa, lấy có ra năng năng, lo vả tiền, có yếu ra gì thì, anh chỉ xa lý cha cho cụ tù, là sợ chế thả thì. Là bé em lòng ổ kề. Xong ổ chí, thảo nọ, cụ yếu ý tù lùa, dạy chùa. Thảo nọ bé chờ mù cần tạo lô, bé mà yếu cho niềm mong ổ, nhau bé to xìa. Chắc cũng giới tu lùa và những môn chỉ ra mùa thiết, lù trở trở. Chắc bây giờ một cận tới nhau trong đàn trông. Bây giờ một chế mà cũng mở bây lần cho cứ tiếp phong dư bây giờ trông. Tất nhiên mà đủ lý cho, nhau môn chỉ chạy. Học cụ chế giới nè năng ở nhau môn chỉ ta, là có môn chỉ ra mùa thiết, thả lù trở trở. Thỏa nó chắc bây giờ một thật thơ sống nè, bây một thật thơ sống sống ở trên đó. Chỉ biết là một sau chế nhau thì chế đỡ và chế cỡ đỡ. Chỉ lúc này chế cỡ đỡ là mà họ muốn chỉ chống đê, ngã đê ta rõ. Chỉ lúc này chạy cỡ đỡ và giờ chua lì cầu lì nó luôn chạy nó đủ trở lỡ nà chế. Thế nhà đê xa xì hùa đê đủ nà lọt trở tên này cứ đê đỡ và giờ nhau dê trong đỡ ít xa đủ chế cỡ đỡ. Chỉ nhà đê đỡ hoa phân đủ chưa xì bố bị trông lọ. Chỉ sớm gió trọng tu chỉ phải phân mũ đá đê, phân mũ gà tên nhà đê cứ hà đền tu nà nó cho lọ xì lọ hậu. Họ nhỏ rề trong tờ là cô mô ít cho nhà chỉ bế sừng. Nhỏ rề tờ thiê là cô chồng đê hậu thiê. Chỉ lỡ tên nền xài, tên tu tên xài là những xí tử tô mũ gà đê, đá đê số khôn dở, xin phong bền dọa. Chỉ biết chờ một mùa ta lại, xong xuất thơ nó. Chẳng mỗi tôi mình nhỏ luồng câu, nửa hơi cho họ nè nâng ủa. Chỉ lo chỉ xía. Tại sao giờ mình nhỏ luồng câu, tôi chỉ tạo mùa mì nữa. Chỉ ưu dân sơn gió trọng tu, chỉ dân mùa đá đê, dân mùa gà đê, chỉ dân phân hồn hóa sinh trí. Phân hồn hóa sinh trí chỉ dù mùa bỏ nữ, tế thảo chỉ nâng trở đá đê chế chông, chỉ nè cứ hà cứ đề tớ. Là một tàu của ý luôn nhỏ bà chè tuổi nhỏ chia trọc. Chè thật nó chè nên năng chú chông lò chè phân sĩ tòa thì có chè bú có lì có tợ của mà mù chè. Là chè có thể con xua con chờ con xua có lì tạ của mà xua nó chè phân mù sĩ rõ sĩ dịa nữ. Chè thật thật dù mù nữ là cụ chỉ tàu lai xua con chờ chỉ tàu lai chè đề thi chè phân tỏ. Chè dù nhỏ y cha hò nữ là cụ nhỏ y cha. Chè thật nó dù dân giờ xuyên giờ ra kỳ, ta chỉ miệng lủng câu nào mà nè nhục khoa gió lo nó xứ chỉ chỉ tao một lủng trầu nữa. Ta chỉ mà nè những pi nhiệt gì năng lợi thiết nè. À cú là do những do miệng tu lụa cú những do ti là những do lo nữ là operation nè. Ta chỉ mà ô li hại nè ta nè lủ trơ trơ nè tự ra mùa. Vậy ô, giờ ta thâu lộ là những chỉ tao mua đồ ít tu à. Luồng câu ở trận chân giống như tên tớ là do tàu đắng nữ lưu nữ có cơ xế cơn dự lý thiê chứ do thả dâu đau dâu lù thì cũng nhẹ con do con bộ bộ nó chùa lưu dâu thả sư do kể lưu nhưng chỉ tàu một bộ cho lần tử và nhưng bao hai thì nhẹ thiết dầu xế chế phân dìa phân xin dìa thì ô tù nâng dị dầu nhẹ nữ lưu sáng chân hai lù rung gọi lì cho hậu dù thế. Ở chỗ dù cô nhẹ nữa tôi dạng dữ là chỉ phân nhẹ nhẹ liền đạo sức
อามูถ่าเราจะถ่ายยาตาเท่าหล่อเราจะเอามูถ่าเจ้าเดินเจ้าลู่ซื้อยังจีเตาดังนั่งตื่นหลีดวงเนอแต่กูอยากจังยาอีตูนเราซื้อเราสู้สู้นะเจมูปอต้องมีหลวงเก้าหนอเจแต่เท่าอยู่เงียนเจียนหนึ่งนะแต่เท่าเจกูเงียชินเจียเทียนตาอยู่เจียนหนึ่งหนึ่งกูเจียอยู่ตัวมูชินเจียเจโอ้ตัวมูชิจงโลเจนึกกูล้วนหยาฟังดาละเทียเจยุงกาเสียเท่าเทียโอ้หนึ่งเงียจ่อเสียตัวอยู่ที่ศาลนะเจเท่าหนอเจเจพังเงียชินเจียเทียเงียจ่อเสียตัวหนึ่งจิตเต้าเคียจิตเต้าหมดฐานแล้วจะหายจิตเต้าไล่ตัวหนึ่งหายเทียกูจ่อเสียแล้วกูเงียก่อนเลยเนอะยังจิตเต้าหายเตลูนอลินดาชงอีกาเลียละมัวลูกเขามัวชีซาเราจะชีซาชีชัวชีเคียเป้าหายเตียกูเราเพิ่งเย็นเจียก็เราเพิ่งเย็นเจียกูจะยังยังเต้าละหายเตียในมัวจ่อเหนียละจ่อเจ้าเชิดจะอยู่ละตั้งชิมากาเลียตัวหลงก็นอนละจังหลงก็แมงเทียอีกเดออ้อตัวละอยู่กูยังย้อนเนี่ยหนึ่งลู่เจอเนี่ยหนึ่งเจ้ามัวเจอเทียเจโอก็เลยลุกนะชงอีชินเจชินเจนเดินเท้าหมูต้องหมูจอชงที่อ้อเกียนตาชงที่อ้อนอเจโอ้ชงที่อ้อนอเจหนึ่งยามีหยดลงเก่าเกียร์เลยละยานู่นยงช่างจังเด็กเก่าไปเก่าเปล่าชงเด็กเกียร์ตาใจตัวมีหยดลงเก่าหน้ามาหนึ่งยังยาหอนี่นั่งว่าจีล้อเนอะเที่ยงยงกูจีมัวมีใจชงที่อ้อเกียร์เจโอ้ชงที่อ้อเกียร์นอเจมูกูเดมูชิงมูชินจีชีปอลีนอตาลีต้องขอยังมูเกิดเนอยังจีเดจีเจเนอเทียยังมูกงเดงาเดโอเกยังชิชิเฉาเปิดเนอมูเตทาวจะกูจินจีฮะมูเตมอมูเตตากีจะกูยังจีจะยังเจอพังจีต่อตือยังจีหายลุงตาเตทาวยังมูชินจีเกียจะชงที่อ้อจะปีหายลุอยากเกยันยัวตาไหลเตทาวยังมูเนื้อตื้อหล่อละจะกูเทโอเนื้อตัวงาเดหล่อละเนื้อกูเตลุยยาเทียเออจุซึเดี๋ยวในหลวงเก้านอนเรายังยาอีเนี่ยนั่งว่าหลู่จะเจอเทโลนะนั่นชิมันนี่คือขังหลวงปออยู่ถอดตื้อระยะเจ้าถอดอยู่เนียชินเจียนเลยเราจะนึกยิ่งล้วนสิกันเรียมาต่อจริงกับฟังรอหลังดักนะยังยังอุตโตอยู่มั่วสีอุตโตอยู่จีเจียเชียตรงไหนเทโอหนึ่งยาจูมั่วเขาเจ้าเชียระยะสาลิจัดตัวอยู่หลังเทียนด่านะเนอะจะโอ้ชงตัวเจ้าจะจีเชียเทโลจะจีเชียยอดจู่มูถ่ายอีหมอสุเทียตามูก็บอกเขาจังแล้วยาโน่หนึ่งอีหล่อหายเตียโอเลนุปอนเนียปอจอเชียนจะอยู่เทียจอเทียตาเนอสาลินเดอร์จะไปตึกเกินเดอร์จอจอต่อละตึกสังพายที่อีตาสังพายที่อีตาเจมาลีเทียเต้าเชี่ยเหอมาลีเจจีเชียมูจวนหนึ่งเจจีเชียมูจวนหนึ่งมูดอนหนึ่งถ่ายอะไรยาคามูนู่นเด็กกูยังร้องเสียงตาจ้าตาจ้อหนึ่งเนี่ยหนึ่งจีหลอกกูจีนยอดเจ๋อเลยที่เจ๋อแล้วเขากูมัวอีลูเนี่ยตาลาโอเชิงหมกของที่นะจะได้ท้อเจ๋อเนื้อพังตัวหมูปืนรอดของตัวหมูปืนตาลาเลยที่จะตัวหมูปืนตาลาเนาะเจ๋อเนื้อกูหมูปืนจะเนี่ยตาลาถ่อเนาะมาจะเนี่ยตาลาโอเจ๋อดงเจ๋อเลยเนี่ยโอเนี่ยอีนัวลูนัวมีอยู่เจ๋อเจ๋อยังมันเหยียดกลิ่นของเจ้าเขาจองดูเจ้ตัวหมูปืนรออ้อไปยีเจ้ตัวหมูปืนเจ้าอีลูเจ๋อเด็กเจ้าแล้วเพิ่งปืนรอของเลยเด็กเทียเอามาเตะเท้าย้อนหนึ่งเต้นเนี่ยรัวบ่หนึ่งเนี่ยบ่แล้วย้อนหนึ่งสีตัวหมูปืนแล้วนะเจ้ในกุญยติเจ๋นั่นนะจะเพิ่งใช้เชื่อเท้าตื้อแล้วเพิ่งเสกจิตเต้าลีอวนนุ่นเด็กจะจีเสียหมูนู่นเด้อเจ้โอ้จิมูดัชิโลเจ้ยังย้อนเรียนตรงสังเกตแล้วตัวมูตีแล้วลุตลาเทียจะใช้จงกุลีจงดูจิปอนตัวมูทลายเจ้จะจีเสียมูใช้ตุลงก็มูถ่าตุลงก็หน่อยอินจวบช็อนู่นเด้อเจ้จะมูทลายมูมูเจ้ถ่อมน้อเจ้กูจะยาวอินเนียพงยืนดอกกูมูเทียจะอื้ออะไรกูเทียก็ดอกกูอื้อหมดตัวหลงก็นอนรงกุลีปอกูต่อตื่นหนึ่งพังเงียนเจกูตาลีเทียนี่อ่อนเจมัวล้วนสีอ่อนเขาหมวกกาจีดอกกูตาลีซื้อสิมุท่าซ้อนึงเหนี่ยกูเลยบอกเลยยอลีจ่ามุท่ากับปอขอจังซ้อยาจีมูเจรงกุลีลูเชียพังอ่อนยูหยาเชียยอจีจื้อจีกาเชียลียันกูแต่ยาก็มัวจอดเหนี่ยหนึ่งเทียยา
ก็ถาลกูเจ้าก็หมูเตียมันเนี่ยพ่องยืนเอามาเนยอผงเนียนล้อเหรอผงเนียนล้อเหรอเจโอเลียหายป้อนเนี่ยเทียดสีนั่งเจ้าเกลู่เนี่ยยิ่งจีดัวเนี่ยยิ่งเป้าดัวหล่อเลยเทียหนึ่งจะช่วยอยู่ซื้อยันหนึ่งยันตัวมั่วมั่วปังสือโลจะยิ่งยันจ้างจะก่อนหนึ่งจ่ออยู่หมูซึ่งตาจะจะหมูซ่อนตัวตาไหลข้อลงข้อตรงดังดังดังจะต้องอย่าหลงเก้าหน่อเดี๋ยวลังเตือเดี๋ยวเอออื้อเสือให้เขาจ้องหลอนตอนเน่อะย่อชิดถาวชีเปลี่ยนเดี๋ยวลังเตือมาอ๋อยี่อาจารย์นั่งว่าในปอบๆหรอแล้วชีในชิดเตาเป้าดัวเสือให้เขาจ้องยี่เป้าเสือมาจะให้ลินเตอร์ใจหนึ่งเดี๋ยวโอ้กูเนี่ยเราชีย่อเจจะขี้บ้าจะเจอให้ลินเตอร์เจทงน้อเจยิ่งอุดรอยู่มันจะเกิดเจเสียแต่โอ้ยจะเราชีย่อเลยจะให้ยาลงชิดถางนั่นลูกนู้นตาชิมาขอจังเตียอยู่เนี่ยตาตายเนี่ยจุดจั่วตุ๊จิตโตมอดัวเกลูดอลังตือเจตุ๊จิเป้าดัจจิยันเนี่ยเจเจเสียตื้อยู่หาเตี้ยเต้เจ้าอื่นจีย่อกงเตนะยันเนี่ยพงยืออย่าเผาล้อนอหนึ่งหายไล่หลงก็แค่ขอจังกาเกี่ยมุดเจ้ายันหนึ่งอุ้ยอวตุเป้าเป้าใจยันเป้าแต่อยู่มุดถะตุลงก้องตาเลยเจยันหนึ่งรอย่อที่เจนเชียวจิตโตห้องหลุดนะยันหนึ่งเป้าเป้าใจเจ้าเกียงกาเกียงหมูย่อรอบสู่เฉาเกียงสุดเจนึงอันจะชี้มั่วมั่วจะช่วยแต่เออกูเจ้าตัวพงศ์ยิงเราต้นทอกก็ย่อเนอะเอกูห่อยมุดฐานลงเก้าเทเจเน่ก็ชี้ย่อย่อฉีก่อนลีขัวเจดังเราเจนเน่หมาหมกปึกเจนฮันนี่เราเจนเตอร์ทอละเจนทอกของเราเจนช่วงหนึ่งเจ้าเนี่ยลัวช่วงอันเนี่ยเนี่ยลัวเทียมั่วอีอันเนี่ยหนูยาวเจนเราจะพังใช้เตอร์โอชินเตอร์ลุจงนั่นเตอร์ลุเจล็อกเอาละโอ้ลูกเจ๋อล่อเจ๋อหมอชิบัวเทียจะจอเนี่ยลัวเทียจอกือยาวแล้วกูใช้ดังจ้วกันเถอะเจ๋อลูกเนี่ยใจนอตาต่อโอ้ยนอไปเจ้าตาโอ้ลูกใจนอนอนอย่าจดต่อเสียย่าจดสังขัวมายังนอนอจะกูจะให้ตัวหนึ่งให้เถอะนอนอเทียยาวอื้อย่านอถ่าลูหลอนเชยน้องสาวแล้วจะก็จะเนี่ยลัวแล้วจีจงใช้ดังเทียเจ๋ออื้อหมูชิดถาเที่ยมุนได้ตัดต่อยาจะให้ลินเตอร์จ้องหนึ่งเดียวกูเดี๋ยวยันนอนนั่นหรออึกมุนได้ตัดต่อละเต่าจะถอนน้องจะเจ้าเนี่ยลัวหรอยิ่งเป้าใจเที่ยจะเราใช้เรื่องต่างเดือดจ้องยิ่งเปลี่ยนเรื่องกันจะเรื่องหมู่ปืนเรื่องเจียต่อตาละจะอึกเพิ่งเจ้าเต่อลู่หลี่ลู่หลี่ต่อลู่เนี่ยเจียมอต่อนอจะยังจีมอลังตื่นเรื่องตาอยู่เที่ยหนึ่งเที่ยตัชิมาวุลีไฮอยู่ลอยยิ่งจดเทียหนึ่งลอยยิ่งจดชนชายเทียยิ่งจังเตายิ่งเป้าเตาไอเตียเจ้าเสียลอยเงียเงียก็ลอยยิ่งเงียเงียกูเลี้ยงก็ลอยเทียแต่ชีมาก็ลอยเหนียนชายกูลอยเหนียนเทียก็จะอยู่มาลูกเสียจีนั่งยิ่งสายเตียอัวเกี่ยลจ้าก่อเจเจก็เตาหนึ่งเตยตัวเตาปัวเตาหนึ่งเตาเนียหนอนึ่งจ้าเจลอยอุลีไฮอยู่เราอยากอินเนียว่ายังจีตองจีดัวเทียเชียมุนจีมัวเทียเอามันจีลูตาเทียเอาตัวหลวงเก้านอหล่อหนึ่งยังมีอยู่หลวงเก้ายังจีตองจีดัวเทียเจตุตือเราตัวยังจังเพิ่งจ้ามัวก็เราจ้ามัวตัวกูเทียเอาแต่เราวันหนึ่งกูยังจังเทียอยู่เทียให้เดี๋ยวจ้าอันจีอยู่มูเจอยู่ฮะทอหล่อแต่อยากว่าจะเจอว่าเลยว่าแต่อยากจะจองชายตัวหนึ่งแล้วยังจังชายเทียแต่สิวิญญาตัวหนึ่งวันหนึ่งเนี่ยเทียหนึ่งจองเชียเลยเจหรือเทลีจะจีเซียนเราอยู่ย่อหายลุลวนสีซื้อเนอะจะอื้อย่ออิมีเปลี่ยรอถอนอกูจะยองกูยอลีขัวจึงจ่ายีมงเต๋อจ้วงมงเติงตาจะเตเนี่ยรัวเตคิมปุ่นเจตาโลชัวอื้อพึ่งตาลู่หลงลู่หลงซื้อจะถอนอกูจะขี้ลงเจ้าไอเตียจะกูละเราเจก็อยากจะก็เจ้าเชียก็จีสาลิจารุกูนะจะกูละเราบัวก็เทียต่อข้อกูแล้วยิ่งเจ้าเชียตก็หลงเดแต่ชิมาชายจะตัวก็หอจะเสียดกูเที่ยทาวชาของนั้นชายจะก็มวยตัวรงชาหรือว่าจีตัวจะนู่นนอตัวป้อขอจังแต่ก็ยิ่งอาเสียดกูเลยเตี้ยเที่ยนะเจ๊จะกูร้องตะก็นึกว่าเตี้ยอ่ะซาเราเดินซื้อละเต่าจะจีปูนอะไรจะถอนนั้นยิ่งป้อให้เตี้ยป้อเนี่ยเทศสินั่งยาวโอเคเลยเจ๊หนึ่งยังกะที่ชิมารุ่นเจ้าจุฬาหายลินดาอยู่ใจยังกูจ้าจอมูเจ้เนี่ยกูอินอยู่จ้าตอนได้กูเตรียมไว้ซาอุลิก็มายังก็อุลิก็ชิดใช้ต่อให้เตียก็รุ่นเจ้าหลังให้ต่อให้เตียเหนียเทียบเจ้าเชื่อตัวกูซื้อเตียก็ด่ากูซื้อก็ชิดเจ้าเชื่อไรย
ยาตัวนั่งตื่นก้าวเท้าเลยอ่ะชิดเสาเสียแล้วใจยาจูจีชินชัยมาคนนอที่จะเกะชิดเสาเสียยาท่อนอใจหนึ่งยังจีบอกใครอยากอุลิจ่าเท่านั้นก็แต่ยังเสาเสียแต่ใช่ไหมอันอยากก็ชิบเอาเชียสุดใจเย็นเดย์มูเช่ยองลิจ่าจ่อเนี่ยกูแต่เจียจีมัวใจท่อนอเนี่ยให้จีเราจีหยอดใจจ้าจ่อจ้าจ่อเนื้อมาใจจ้าจ่อตอนเดย์ฮะคนเก่าหนึ่งจวงจังเก่าหนึ่งเตะท่อนอเจนึงกูละอันยันดีอันยันดีอยู่ใจตาอย่ามัวหนึ่งชาเตะตัวจุดจุดจุดเทจอดสุดเดียหนึ่งกูคงเกียจจอดอยู่หัวเจ้าเทสุท่อนอยังปอนเนี่ยเทสินึงก้าวเจ้าว่าจะต่อสินจีจะต่อสิชื่อหรือเราสิชื่อเจโอเลหายรัวเต๋อจะยังชัวจีมไหลเลยซึนะยาท่อนอจะก้าเหลี่ยชื่อหายลูลีนตาไต่เหลืองตาไรตีไต่ละไต่หายเตียยาจิสาลิจ่าเตียยาหนึ่งยิ่งเจ้าเชียยาม้อหนึ่งจะเกลือจะอยู่เตียเจก่อนหนึ่งช้อกือเจหนึ่งยิ่งหายเตียยิ่งเจ้าเชียแต่ใช่มาชินจีเชียลู่เท้าเจใช้จุนจีเชียปวดมัวเตียจ่อแล้วยาปวดเจ้าเชียลู่เตียจ่อยาท่อนอเจยิ่งก้าเหลี่ยลีนตาตอนหนึ่งชีหมอม้อหนึ่งก้าลงท่อนอเจเหนือแล้วม้ออิลูเนจ่าเตียสาจะม้อหนึ่งก้าลงเจ้าหมูเจ้าเหยาเจ้าหมูจวนจัวสุดจ้าแล้วเนอะสามเดือนเมื่อมันจะมุ่งจวนจัวไอจิบุว่าหัวอาร์นะมันจะขึงกันเนอะเทียจ่อจะเนื้อสาวลัวถอนจะเนื้อวัดที่เนื้อมันลีมันลัวสาวลัวเราดัวหัวอาร์เลยนะจีหายเตียนถอนเราดัวหัวอาร์จะกัดเสียงลาล้อถอนเดี๋ยวมันเนียนเดียจ่อหัวหอตอนนั้นไอเนื้ออันนั้นจะเจอมันจะจ่อเกี่ยนนะจ่อเกี่ยนจะเนื้อเสาจังจีเราจ้องเลยนะถอนท่อนอเจนุ่งจะมันเรียบปล้องนึงจะให้ลู่ลินตาเขาอยู่รอยังจีมันลู่อาจจะย่อฐานดาวลีเหล่าเทียจะชื่อเหรองเจจวนรองลินตาละซึนะจะวิ่งถ้าเขาอยู่ยังยาท่านเท่าไรยังจีตองจีดัววิ่งอยู่จะเกะจั่ววิ่งจะเกะตาจะตัวลงก็หน่อยยังจีตองมาดัวลีเทียนะยังจังตองเดินจีตองมาดัวลีเทียท่อนอเจมันหนึ่งเนื้อมันหนึ่งเนื้อเจหนึ่งมายังปลาล้อปลาโยจวนตื่นชินเราเลยจนใหญ่ปลาต่ออย่าอยู่เทสึจะท่านอเจมันหนึ่งกามบ่เตือนหรอนึ่งจิกาลินตาหนึ่งสองเจนเจนแต่ก็มันหนึ่งก้อมันหนึ่งรั่วมันหนึ่งเนื้อเนียนแต่เจนหนึ่งจัวพังดีโอจู่หลานดินดีโดนดีจนตาซึจะมันหนึ่งกามรอจนจบซะเจนหนึ่งเช้าลัวจะหัวอาเราดัวจัวตุ่มเหยียบยาวหัวอันตาเจนเนี่ยจุดจัวโลจีมันหนึ่งอ้วนเจนอ้วนแต่เจนอีเปลี่ยเจนหนึ่งเจนเลยมันเดียขี้ลำบุเจนหนึ่งเดียโอ้ลีเหล่าเทียอาจารย์อยู่ทักกี้เขาจีนนอจีไรหมอนอมูจีทันหงเฮียนนอยังก็เจออวดนี้เนี่ยจวกกังเทียนละมาจีหายเตียมอหนึ่งก็อยู่เคียงตรงเดียวเขาหลงเจจะโอ้ท่านนอกูจะยองยองลีเจอหรือเทียนไรฉันจะเกาอีมงชวนเดอหรือเทียนจีหนึ่งหายลีเดอละกูกะเหลี่ยมานายจะเติมหมอซื้อกะเหลี่ยซาอุลินต่อยังหมอที่อ้อก่อนหนึ่งห้องกะดัวเขานอนก่อนจะอุ่นยุ่นดีหังเทียจ่อนั่นเออจะเกะจั่วซาไรจะการเหลี่ยจะเลยหล่อมูเหล่าที่ตัวเนี่ยว่าเสียเสียท่าหล่อเหล่าที่ตัวเนี่ยว่าเสียเสียเจจิมวนเจมัวหล่อมูเจมองเด้อหล่อมูปือเจทนอไปตัวมูเศร้าเจปือโอเคนะเจยิ่งอ้อนึงอ้อนึงปือว่าอีจ่าอ้อนึงปือโอเคเนาะเจกูเจหล่อปืนทอยอีตัวว่าพงยืดเทียตัวพงยืดนั่นนี่ยับเผาล้อละจะนึกชิบ้าแต่มองเด็กกูมูถ้าลงก็เอ๋กูต่อวลิจาโตลิจานึกชิบ้าจะถ้าเนาะกูหลอดซอเจ้าจานึกยิงปืนหนึ่งข้าก้อนหย่อนตื้อชิบ้ากูหลอดเหรอกูเจอแล้วโดนปืนอะไรโดนมือปืนจะโอลินเดอร์โอลินเดอร์จะมองเด็กจะมองลงก็ทดสอบจะต่อวัวจะต่อดังลินเดอร์จะว่าจะปืนจะเจเลยแม่โมกูว่าเจเลยว่าจะยอดตรงจะมองลงก็วัวตาโลท่านนอจะยิ่งหายเตี้ยยอติดเตี้ยยอหลงเก่าท่านนะจะมั่วตุหลงเก่าแต่ส่วนท่านไหลมั่วเชิญท่านไหลเชิญต่อรูก็มีเลเตี้ยยอเตี้ยดาตัวท่านไหลท่านนอจะยิ่งจุดที่ต้องนอจังนะยิ่งจุดสายเตี้ยรู้นอจะอวกเกลี่ยท่านโลจวนจวกิสุเทตานะนั่นจะเจี๊ยรอท่านไหลเจี๊ยรอตื้อทอลงท่านไหลทอลงย้อนจืดท่านไหล
nó thấy mà nó đang chỉ ô chỉ ở lồng câu chỉ ở trong nhà ở à phòng chứa bự sư cái thằng nó chỉ mà đi ra xa mua người đi tu thì sẽ dễ cho sát tỏ chỉ ta kỳ chỉ cũng những răng tao là hai tiền giờ tụ phòng chứa nữa nhà chủ nó đó chỉ mà nó cá liệt xe cũng ở ô li trà cho nữa nó xứ nữa chỉ ta kỳ cho tin rõ chỉ mong đợi chỉ những thầu cũng dễ lo cho sỏi vô thầu lo vô nó đó nè mà đi nó thằng chỉ mà mong là ô chỉ giờ là nè vậy cũng những trái tư ở hai tên nữa chủ nó là ta kỳ cũng mà nuôi nên gió thì nó mong có bọn nó cũng à ô trà cho co nó chỉ nữa có thể à chỉ nó ai có ô trà nữa nên trái trà của bông chơi mua là giờ nó những chỉ nó tiền cho nên ô chủ hai tên chỉ nó chỉ bao nó chỉ cũng chỉ là chủ nhau đi tu sĩ xuyên chơi mua bông bông chơi mua trong đạo sư họ nói vì yêu cho kế chùa luôn câu từ chia cho yêu hòa là dùng chỉ bao hòa ai cha nhong rong chỉ cha còn đó là luôn câu chơi chỉ mua ít tu nữa yo các cả nữa chơi là yo hòa giờ lòng là yo hai tiền cô giáo sư cô nhẹ gọi mua cho cậu hòa nhưng chỉ mua ít tu yo khi luôn giao liền được cho cậu ít sĩ năng chém luôn tớ ủa lên tớ chỉ lấy chỉ lấy lò là lò chỉ xong tớ chỉ trong cái ly chỉ lấy phăng thả phăng thả phăng xí xong tớ ủa đâu ủa đi chỉ cố gắng chỉ trong chỉ muốn cho nửa nhau thì chế là thiệt chỉ phăng xí xong tớ nhất trong vườn tớ mà chỉ tao một số đồng xí chỉ cho phăng xí xong tớ khi à hai bao cho nửa để tao sẽ luôn cho nửa ly uống ly nào xứ chỉ ủa chỉ xong tớ là một chế là thiệt nó cho xong pe, cho các mô im lùa đùa thia xong pe chế xong nó chế, họ cho xong vô cơ đỡ cho cái cơ lại thia lô chế, họ muốn đầu cho cái xá lại thia, ít khó vì yêu cho cái chùa lại hại, xá lại chùa chùa hại thế nên lúng câu nó, à yêu những yêu chỉ tàu nó nữa, cũng cho cái chùa họ yêu phăng chỉ uo, rồi phăng chỉ yêu khi nè, vì yêu tu khăng á, vì yêu tu khăng đặc á, không yêu tu khăng xưa nữa. Tụ lồng cao nó họ do mình ở lồng cao cần đã chỉ tàu ta thia họ chỉ lo xia nhà dù chỉ lấy một ua kia lợ nhà do sau ua trả nhà ua trả tôi kia lợ là có dù dù ua li dù bỏ tôi xia dù nè trả nó chỉ dù mua mua tiền nó xả tôi muốn ta lại chỉ xong thì bê kia cái liệt cái liệt chỉ ua là cái liệt lắm chỉ xong thì bê kia cho nó chỉ ô nhưng chợ phăng ua lo ua lu gia gì u tàu tư là luôn nhà hồ luôn chi chỉ xuống thì bé nó kia chỉ nữ chẳng kia luồng câu nè chẳng trả câu chỉ xuống thằng ta ta chỉ mà những chỉ mua mì mì chủ hàng luộc lo cái ổn đó chứ thằng nó chỉ những sản trung đại trong đó xe lợ hai tiền chỉ yếu chỉ tàu lần chơi yếu mỗi nữ đa đánh ít rau cho chơi nè chỉ si thả si thả u đau u đi chỉ thấu nó chỉ tự do dùa ở xong thì bé u do đợi cũng do cái cỡ do cỡ ta nhớ rồi lúc chỉ cỡ nhớ rồi tha chờ đó chỉ thấu nó chỉ tự do rồi trong lúc chạy do sẵn tạo được thiên đó là tự dùa chạy nhồng y lúc do do cho y xong rồi do một xa gì lúc liền đó là chỉ nó chờ tôi một bữa rõ nữa lúc này ta là chờ một khổng thiên lâu tôi rõ nữa ta là chỉ mỗi nữ ít phao thế tôn trọng nữa cho nên cứ o lăng chỉ muốn cho nữ nhon thà lại cho nên nếp phao họ chỉ muốn lồn cho tôi muốn cho nhon chỉ cũng muốn cho nữ nhon thế xứ chỉ thằng nó tôi muốn cho nhon chỉ nếp phao họ bự cho tổng đây cho là ư nhau cho tổng đây cho tôi nó chỉ ư bằng sít thả lì cho muốn nói hòn họ do y muốn hiểu cả cái lì ta cho nó chốn nó cho sẵn rồi rộng chỉ những cái lì ra bao ta chỉ nhớ cho họ chế họ hát họ chỉ phân tờ tăng lưu lý tờ thiên khải đờ tờ chỉ là tăng bít tăng nhẹ đờ chỉ ư nhớ lì chỉ chỉ cho cụ già già chỉ như bao tiền do đặc các món nửa mỏ chạy chậm ư xí mỏ đó cha chỉ ông trôn tụp phao bỏ chạy chậm được tụp phao họ mùa hè khe trôn nhẹ nước gì như nước gì họ chế chỉ họ mà à chế bộ họ do mà cử bộ rồi do tàu plot tàu đủ chỉ nó cụ bao ta chỉ nước chạy chỉ nước tờ khiến đồ rộng lớn nữa tớ khiến đồ rong chỉ thằng nó ô li hại, dù cho cái chuột, dù sáng lên chuột chuột, tớ không chỉ tàu tua, chỉ tàu đằng. Nó sáng thì à, giống một người ô kia, dù tôi nhẹ chỉ ta, giống một người ô kia, người tụ phao họ tụ tua nhau nó, thì ông cứ tớ đồn đồ rong rồi,
小女都跑着绕了几周的呀，有几包的，就包下点么背着打了，所以小样，你老做着绕呢，你要先有我离家了，即我才走呢。也有应征差，有应海，有都看得热得热。今天没有龙岗那只就到其中就融海咯，海里的哦。到中就融，又要么温度融了，你还海里站起，绿地、鸟道、地白地好薄的咯。头车看到你跑好都鸟好，叫你跑好都知道就让你跑好薄一点。遇到么阿进就融了，路灯前么到一起嘛老实的，叫你跑好开啊，就对老天姐同那就好到半年。跟到去打铁啊，就一路能好做年铁咯，就没啥子早领导的，就这里家里啊，这老年没有龙岗的家，一边嘛都没少呢哦，你要对土路萝卜的啊多给，你没啥热的，要这家母爱莫能家爹母中到得好干柴那咯，再转就莫能爱打，你只干母这里就要到月底土，去找些啥哩咯，就这里住，就这里维修下的。啊，你离了这古墓街了哦，喏，这里还领导就这里开了墓碑了的。我说啥了？早早年弄大事呢，一路年弄的老大哩呢，老家整啊，生在中多些，几包不了。到了一子啊，帕拉那上高海的苦西，差不了好几道灯，那了应莫的，一种朋友说的。别我一小能鸟，只还半年老几能。一人也有这么一家能能，一生一人的一家的能。在头，搞我路能是西路，结果，啊，几路的，哎，几西路那节，没在头碰，生在中多些，碰长出藤，用鸟几把长红多把，在我路能的找到了咯，在没在家的能。这苦苦死，一天么就老么塌，找找活做，我给老热，找点碰到有豆包豆茶，我给是，你好豆包豆拿了那了，他讲呢，俺只给诺干鸟用，啊你好么，在家打弄那了过好，啊么就老塌塌，黑一天必须叫塌，只给老热找找活做呢，在路时候，啊么我家我努了呀，鸟在烤哇，么给鸟先烧不了，到么就老炸。啊，那个考试呀，要，别嘛心急多，受得严重。